見到主禮嘉賓亦都已經嚟到主禮台上邊，我哋非常之榮幸請嚟香港特別行政區行政長官李家超先生、行政長官夫人、香港特別行政區文化體育及旅遊局局長楊潤雄先生、香港旅遊發展局主席彭耀佳博士為我哋主持儀式噶。一陣喺我哋倒數十聲之後啦，歷時十分鐘嘅幻彩詠香港加強版嘅匯演咧，將會緊接係上演噶啦，融合咗煙火啦、光影同埋音樂嘅效果，大家亦都非常之期待啦。嗱，我哋準備啦嚇，各位，我哋準備一齊倒數迎接2023年啦，十、九、八、七、六、五、四、三、二、一。2023年新年快乐！哇，大家睇下啦，而家见到天坛大佛嗰度咧，已经拥有咧超过300架无人机咧，进行紧大汇演啦，配合数码灯光同埋美妙嘅音乐咧，拼砌出好多吉祥嘅图案啦，非常之特别同埋华丽啊！见到当然啦，就系有2023新年快乐，首先祝大家 Happy New Year！哇！現場嘅效果非常之特別咧，而家出現緊咧就係蓮花啦，代表住花開富貴咧，亦都係中國傳統吉祥嘅圖案之一啦。祝福大家富貴昌盛啊！對於高貴嘅生活有所向往。睇住呢蓮花咧，感覺上咧非常之幸福美滿啊！哇！見到呢個係風車，好靚啊！象徵住幸福同埋吉祥，亦都喺度寓意新嘅一年，大家好似呢個風車咁啊，運轉乾坤，轉嚟好運、快樂同埋健康。喺現場睇真係好震撼啊！見到個好巨型、好巨型嘅風車，為大家帶嚟好運啊！大家喺現場都啦，哇哇聲咁樣讚歎啊！好期待啦！風車過後到底會出現啲咩圖案呢？風車過後咧，轉眼間幻化成一個好有意思嘅文字同埋祝福嘅語句，原來就係、是。身體健康，呢個絕對係咧每一個香港人同埋全世界地球人嘅新年願望，人人都中意，祝福祝福大家身體健康。大佛的上空现在有一个什么图案啊？我们看到有，喂，这个是一个好像中国结啊，还有是什么雀仔啊？原来是白鸽啊！哦，哎呀，白鸽象征着世界和平啦，也都看到上空有一对白鸽的图案，表达出大家和谐喜悦的心情。和諧同埋和平呢個嘅祝福咧，絕對係一個非常之好嘅寓意啊！跟住出現咧，我哋見到一個中國結，好優美造型嘅中國嘅如意結啦，代表住吉祥如意、四季如意、平安如意，祝願大家咧人人萬事稱心啊！俾大家有一個美好嘅祝福。冇錯，見到咧有個福字啊，好有心思嗬。越嚟越放大嘅意思咧，真係代表住咧大家福到福到啊！希望咧2023年大家福星高照，福
禄相传，福与天齐，福至心灵，福慧增长。犀利犀利啊！接收完呢个祝福之后啦，又会出现啲咩特别美丽嘅图案呢？大家估唔估到啊？一个好大好大嘅福字嚟噶，系啊系啊！好犀利啊！一大个福气照耀住整个嘅香港。好特別，而家喺天壇大佛嘅夜空上邊，咦，出現咗一隻老虎同埋一隻兔仔，寓意住咩呢？因為快將咧踏入呢個嘅農曆新年啦，就係送虎迎兔啦，踏入去兔年啦，齊齊就送虎迎兔，共度佳節。虎形兔呢兩個圖案都顯示出一個動感的感覺啊！好跳脱啊！呢只白兔仔，係啊，充滿活力跳脱，希望喺二三年大家都係一樣啊！身體健康。我哋嘅黄姬亦都系继续幻化紧另一组嘅图案啦，睇睇系乜嘢？哇，系一对佛手啊，佛手合十啊，合就代表住和平、友好、合作，而十指合于一处，亦都系代表住我哋力量嘅凝聚，同埋香港人嘅团结。刚刚看过的图案就有这个佛手合十啦，跟住会出现的图案会是什么呢？看到一个非常之宏伟的天坛大佛的上空上面出现了一个叫做佛光初现啊，壮丽的佛光照耀着整个夜空，再加上天坛大佛的祥和和钟声，最特别的地方，如果可以遠望到天壇大佛周圍的地方，我哋可以知道咧，見到全場係鋪滿咗呢個蓮花燈啊！在新的一年，为香港甚至全球送上元旦最美妙的祝福，祈求2023年如意吉祥、平安幸福，人人都有美好的新一年。哇，非常之精彩！我们现场可不可以给大力一点的掌声啊？好漂亮，这个天坛大佛的无人机汇演真的我觉得是很美丽、很震撼之余，看的时候感觉到一种幸福和祥和的感覺。是啊，現場看真的很立體，也都感受到我們現場其實每一位的朋友都是心裏面許著一個願望，我很相信大家一定會成真的願望。嗯，沒錯啦。好，在這個時候也要請出我們一眾嘉賓為我們祈福祝願。好，首先我們就是恭請我們政務司司長陳國基先生率先為大家祈福祝願，有請。首先在新的一年，
我祝愿我哋祖国繁荣昌盛，国泰民安，香港每一位市民咧身体健康，同埋事事顺境。多谢陈国基司长，请留步。呢、這个时候我哋有请中央人民政府驻香港特别行政区联络办公室副主任陈东先生为大家祈福祝愿，有请。在这辞旧迎新的喜庆时刻，我谨代表中央人民政府驻港联络办祝愿市民朋友们幸福安康，祝愿香港未来风光无限，祝愿伟大祖国繁荣昌盛，国泰民安。多谢陈东副主任，请留步。我哋继续有请今日出席嘅宗教及文化界代表，同大家祈福祝愿，包括有筹委会执行副主席宽运法师、筹委会执行副主席正恩法师、道教代表梁德华道长、伊斯兰教代表脱瑞康先生、天主教代表陈永超神父、孔教代表高伯明先生、驻香港韩国文化院李央浩院长，有请大家咁多位祈福祝愿。在这辞旧迎新的时刻，我们宗教界祝福大家身体健康，万事如意，佛光普照，香港越来越好。嗯，好，多谢咁多位嘉宾，再有请局长互动赞助同埋系筹委会同大家祈福祝愿，包括筹委会主席梁爱诗女士、民政及青年事务局局长麦美娟女士、筹委会副主席杨芬先生、筹委会副主席罗宝文女士、筹委会副主席谭卓仪女士、筹委会副主席余汉坤先生、筹委会秘书长曾志伟先生、筹委会副秘书长蔡素玉女士，有请咁多位为大家祈福祝愿，有请。祝愿祖国繁荣富强，人民安居乐业，祝愿香港政通人和，百业兴旺，再创辉煌。多谢晒，多谢咁多位嘉宾嘅祝福，真系非常之开心。现场大家咧个情绪都非常之高涨啊！迎接新嘅一年，大家一定会更好、更好、更旺。喺呢个时候咧，要再次咧借大家掌声咧，特别鸣谢我哋四击头敲击乐团啦，总监傅一中先生、国际著名古筝大师周伦伦博士、香港乐团以及指挥梁剑锋先生啊。另外亦都要继续多谢咧我哋嘅主办机构宝莲禅寺。提供贊助的旭日慈善基金、香港義工聯盟以及 Banano， 還有是香港旅遊娛樂有限公司的，多謝曬咁多位！哇，經歷了我哋今晚的元旦的一個特別的儀式啦，各位藝人朋友都可以同我哋歡度同埋迎接新的一年2023年啊！非常之開心啊！頭先見到啲無人機演出好正喎，李芳嗬，嗯，係啊，好震撼啊！好震撼啊！我都覺得真係現場咧，好似係哇，充滿住吉祥如意添啊！係啊，不如我哋一起講一句説話啦，就是我哋前面一個好好嘅説話要講。讲俾大家听就系、是、香港迎来美好，世界吉祥平安，新年快乐。